అందరికీ నా నమస్కారాలండి. ఆంధ్రప్రదేశ్లో కొత్తగా ప్రవేశపెట్టినటువంటి 9వ తరగతి ఇంగ్లీష్ పుస్తకంలో ఎన్సీఆర్టీవి ఇఫ్ ఐ వర్ యు అనే పాఠ్యాంశం ఉంది. దాని గురించి చర్చించుకుందాం. ఇఫ్ ఐ వర్ యు అంటే నేనే నువ్వు గనక అయితే అనేసి అనమాట. ఇందులో ప్రధాన పాత్రధారుడు వచ్చేసి జెరార్డ్. ఇతను ఒక ఒంటరిగా నివసిస్తూ ఉంటాడు ఒక కాటేజ్లో. అయితే ఒక ఆగంతకుడు వస్తాడు, ఇంట్రూడర్. వీళ్ళిద్దరి మధ్య ఈ కథ అంతా కూడా సాగుతుంది, జెరార్డ్ ఇంట్రూడర్ మధ్యలో. ఈ ఇంట్రూడర్ అంటే ఆగంతకుడు, ఎవడో తెలియదు, వాడి పేరు ఏమి తెలియదు, తెలుసుకోవాల్సిన అవసరం కూడా ఉండదు ఈ స్టోరీలో. కాకపోతే అతను క్రిమినల్ అన్నమాట. ఇతని యొక్క కాటేజ్లోకి వచ్చేస్తాడు. అతని ఉద్దేశం ఏంటంటే మర్డర్ చేయడం. ఎవరిని? జెరార్డ్ని మర్డర్ చేయడం. అయితే ఎందుకు మర్డర్ చేస్తున్నాడంటే టు టేక్ ఆన్ హిజ్ ఐడెంటిటీ. అతని ఐడెంటిటీని దొంగతనం చేయాలని అనుకుంటున్నాడు. ఆ ఐడెంటిటీని అతను దొంగతనం అనేది చేస్తాడా, సక్సెస్ అవుతాడా అనేది ఇఫ్ ఐ వర్ యు. ఇక జెరార్డ్ మాట్లాడుతుంటాడు ఫోన్లో, సర్దుకుంటూ ఉంటాడు, ఎక్కడికో ప్రయాణమై వెళ్ళాలనుకుంటాడు. ఇక ఫోన్లో వెల్ టెల్ హిమ్ టు ఫోన్ అప్ డైరెక్ట్లీ. నాకు ఫోన్ చేయమని చెప్పు డైరెక్ట్గా, ఐ మస్ట్ నో, నాకు తెలియాలి. ఎస్ ఐ ఎక్స్పెక్ట్ ఐ విల్ స్టిల్ బీ హియర్ బట్ యూ మస్ట్ నాట్ కౌంట్ ఆన్ దట్. ఇన్ అబౌట్ 10 minutes టైమ్ రైట్ హో గుడ్ బై. ఈ విధంగా ఏం చేస్తాడంటే ఫోన్ చేస్తాడు, ఫోన్ చేసి మాట్లాడతాడు. ఇక్కడ ఏంటంటే క్లియర్గా ఉండదు, అన్నీ చూడండి డాట్స్, ఐ విల్ స్టిల్ బీ హియర్, ఇక్కడే ఉంటాను, కానీ నువ్వు నా మీద నమ్మకం ఉంచొద్దు, 10 నిమిషాల టైము, ఓకేనా, గుడ్ బాయ్, ఈ విధంగా ఉంటుంది. హీ పుట్స్ డౌన్ ద ఫోన్ అండ్ గోస్ టు ద దివాన్ ఆన్ ది లెఫ్ట్. దివాన్ కాట్ అంటారు కదా మామూలుగా కూర్చునేది, దాని పక్కగా లెఫ్ట్ సైడ్ వెళ్తాడు. వేర్ దేర్ ఈజ్ అ ట్రావెలింగ్ బ్యాగ్. ఓ ట్రావెలింగ్ బ్యాగ్ ఉంది, అది సర్దుకుంటూ ఉంటాడు. వైల్ హీ ఈజ్ దస్ ఎంగేజ్డ్ అనదర్ మ్యాన్. ఇలా అతను సర్దుకుంటూ ఉంటాడు. అదే టైంలో సిమిలర్ ఇన్ బిల్డ్ టు జెరార్డ్, అంటే కరెక్ట్గా అతనిలాగే, అతని బాడీ ఎట్లా ఉందో సేమ్ అంతే విధంగా ఉంటే ఒక వ్యక్తి ఎంటర్స్ ఫ్రమ్ ద రైట్ సైడ్ అండి. అతని కుడివైపుగా ఎంటర్ అవుతాడు. రివాల్వర్ ఇన్ హ్యాండ్. ముఖ్యంగా ఏముంది, రివాల్వర్ అనేది చేతిలో ఉంది. హీఈస్ ఫ్లాషీలీ డ్రెస్డ్ ఇన్ అన్ ఓవర్ కోట్ అండ్ ఏ సాఫ్ట్ హ్యాట్. ఇక చక్కగా డ్రెస్ చేసుకున్నాడు, ఓవర్ కోట్ ఉంది అండ్ సాఫ్ట్ హ్యాట్ పెట్టుకొని ఉన్నాడు. ఈ బంప్స్ యాక్సిడెంట్లీ అగేన్స్ట్ ద టేబుల్ అండ్ అట్ ద సౌండ్ జెరార్డ్ టర్న్స్ క్విక్లీ. అయితే అతను ఏంది యాక్చువల్గా అక్కడున్న ఏదైతే ఇక్కడ చూడండి బల్ల ఉంది కదా, దాన్ని గుద్దుకుంటాడు, శబ్దం అవుతుంది. వెంటనే జెరార్డ్ వెనక్కి తిరుగుతాడు. ఈ వ్యక్తి, రివాల్వర్ పట్టుకున్న వ్యక్తి ఏం మాట్లాడుతున్నాడో చూద్దాం. జెరార్డ్ ప్లెజెంట్లీ, వై దిస్ ఈజ్ ఎ సర్ప్రైజ్ మిస్టర్. ఏంది సర్ప్రైజ్ ఇవ్వాలంటే ఈ విధంగా ఇలా ఇవ్వాలా ఏంటి అన్నాడు జెరార్డ్. ఇంట్రూడర్ చెప్తున్నాడు, ఐఎమ్ గ్లాడ్ యు ఆర్ ప్లీజ్డ్ టు సీ మీ. నాకు చాలా ఆనందంగా ఉంది, నన్ను చూసి నువ్వు ఇంత ఆనందపడతావని నేను అనుకోలేదు. ఐ డోంట్ థింక్ యూ విల్ బి ప్లీజ్డ్ ఫర్ లాంగ్. ఇదే ఆనందం ఇంకా ఎక్కువసేపు ఉంటుందని నేను అనుకోను. పుట్ దోస్ పాస్ అప్ అంటే హ్యాండ్స్ అప్ అన్నాడు. హ్యాండ్స్ అప్ అంటే చేతులు పైకెత్తి నిలబడని. దిస్ ఈజ్ ఆల్ వెరీ మెలో డ్రామాటిక్, నాట్ వెరీ ఒరిజినల్ పర్హాప్స్. బట్ జెరార్డ్ చెప్తున్నాడు. జెరార్డ్ ఏమనుకుంటున్నాడు, అతను ఎవరి కోసమో వెయిట్ చేయడమో ఏదో చేస్తున్నాడు, లేదా సింపుల్గా హ్యాపీగా కూల్ మైండెడ్తో అసలు ఏం జరుగుతుందో అంచనా వేస్తున్నాడు. ఇది ఒక మెలడీ డ్రామా లాగుంది కానీ ఇవన్నీ కాదు అన్నాడు. ఇంట్రూడర్ వెంటనే ట్రయింగ్ టు బీ కామ్, అసలు అంచుకుంటున్నాడు. ఈడేంద్ర బాబు ఆట ఆడుకుంటున్నాడు నాతో అన్నట్టు. ఎవడైనా గన్ను తీసుకొస్తే అమ్మో ఏంది అనేసి భయపడతాడు. ఒంటరికున్నాడు ఈడు, ఏంది నాటకాలు ఆడుతున్నాడు అనుకుంటున్నాడు. జెరార్డ్, నాన్ టాలెంట్ ఈజ్ యువర్ వర్డ్ ఐ థింక్. నాన్ టాలెంటెడ్ అంటే నాన్ ఇంట్రెస్టెడ్ అని. ఇంట్రూడర్, థ్యాంక్స్ ఎ లాట్, యూ విల్ సూన్ స్టాప్ బీయింగ్ స్మార్ట్, ఐ విల్ మేక్ యూ క్రాల్, ఐ వాంట్ టు నో ఫ్యూ థింగ్స్. ఇంట్రూడర్ ఈ వ్యక్తి చెప్తున్నాడు, నువ్వు ఇట్లానే కబుర్లు చెప్తా ఉన్నావు అనుకో, ఏం జరిగిద్దో తెలుసా, నా తుపాకీతో నేను కాలుస్తాను చేతుల మీద కాళ్ళ మీద, అప్పుడు నువ్వు పాక్కుంటా ఉండాల్సి ఉండిద్ది, నీ పరిస్థితి చాలా దరిద్రంగా ఉంటుంది, కాబట్టి దయచేసి ఇలాంటివి ఆపేయి. జెరార్డ్ చెప్తాయి, ఎనీథింగ్ యూ లైక్, ఐ నో ఆల్ ద ఆన్సర్స్. ఏదైనా అడుగు, నేను చెప్పేస్తాను. బట్ బిఫోర్ బిగిన్ ఐ షుడ్ లైక్ టు చేంజ్ మై పొజిషన్, యూ మే బీ కంఫర్టబుల్ బట్ ఐఎమ్ నాట్. సరే ఏదైనా అడుగు, నా దగ్గర అన్ని సమాధానాలు ఉన్నాయి, కానీ నువ్వు ఈ విధంగా నన్ను నించోబెట్టి చేతులు ఎత్తమని చెప్పి ఈ విధంగా చేస్తే నా అసలు సౌకర్యంగా లేదు. నీకే బాగానే ఉంది, ఎక్కడైనా కూర్చొని మాట్లాడుకుంటే బాగుండిద్ది ఇక్కడ అన్నాడు. సరే అన్నాడు ఇంట్రూడర్, సిట్ డౌన్ హియర్, ఇక్కడ కూర్చో, అండ్ నో ఫన్నీ బిజినెస్, ఎదో వేషాలు మాత్రం వేయద్దు అనేసి చైరు పక్కన సీటు ఈ విధంగా కూర్చుంటారు అనమాట.
నౌ దెన్ వీ విల్ హ్యావ్ ఎ నైస్ లిటిల్ టాక్ అబౌట్ యువర్ సెల్ఫ్. ఇప్పుడు నీ గురించి నేను తెలుసుకోవాలనుకుంటున్నానని ఆగంతకుడు చెప్తాడనమాట. ఇంట్రూడర్. జెరాడ్. అట్ లాస్ట్ సింపాథటిక్ ఆడియన్స్, ఐల్ టెల్ యూ ద స్టోరీ ఆఫ్ మై లైఫ్. బా, చివరికి అన్నాళ్ళకి దొరికింది. ప్రశాంతంగా నా ఆత్మకథను చెప్పుకునే వీలు దొరికింది. How as a child I was stolen by gypsies, and why at the age of 32 I find myself in the lonely Essex cottage. How. ఇక కథ మొదలు పెట్టాడు, ఆత్మకథ చెప్పడం మొదలు పెట్టాడు. నన్ను జిప్సీలు ఏం చేశారు, చిన్నప్పుడే కిడ్నాప్ చేశారు. 32 ఏళ్ళు ఇప్పుడు నేను ఇది అందమైన ఎసెక్స్ కాటేజ్లో ఉంటున్నాను. అంటే ఏంటి, ఏం జరిగింది ఈ మధ్యలో అని మొదలుపెట్టాడు. ఇంట్రూడర్ వెంటనే కీప్ ఇట్ టు యువర్ సెల్ఫ్, నీ ఆత్మకథ నీ దగ్గరే ఉంచుకో. అండ్ జస్ట్ ఆన్సర్ మై క్వశ్చన్స్, నేను చెప్పే ప్రశ్నలకు సమాధానం మాత్రమే చెప్పు. యూ లివ్ హియర్ అలోన్, వెల్ డూ యూ అని అడిగాడు. నువ్వు ఇక్కడ ఒంటరిగా ఉంటావా అని అడిగాడు. ఐఎమ్ సారీ, ఐ థాట్ యు వర్ టెల్లింగ్ మీ, నాట్ ఆస్కింగ్ మీ. ఏ క్వశ్చన్ ఆఫ్ ఇన్ఫ్లెక్షన్, యువర్ వాయిస్ ఈజ్ అన్ఫెమిలియర్. జెరాడ్ చెప్తున్నాడు, నువ్వు నన్ను ప్రశ్నిస్తున్నట్టు లేదే, నువ్వే ఆన్సర్లు చెప్తున్నట్టున్నావే. ఒంటరిగా ఉంటున్నావు కదా అన్నావు. ఒంటరిగా ఉంటున్నా అని తెలుసు నీకు, నువ్వే ఆన్సర్లు నాకు చెప్తున్నట్టున్నావు అన్నాడు. డూ యూ లివ్ హియర్ అలోన్? ఇవన్నీ కాదు, నువ్వు ఇక్కడ ఒంటరిగా ఉంటున్నావా? జెరాడ్ అన్నాడు. అండ్ ఇఫ్ ఐ డోంట్ ఆన్సర్? సరే నేను ఆన్సర్ చెప్పను, దీనికి ఏమైంది? ఇంట్రూడర్. యూ హ్యావ్ గాట్ ఎనఫ్ సెన్స్ నాట్ టు వాంట్ టు గెట్ హర్ట్. తుపాయి పెట్టి కాల్ చేస్తా. నువ్వు నీకు ఏం తగలకుండా ఉండాలంటే మాట్లాడాలా, బుల్లెట్ దెబ్బలు తగులుతాయి లేకపోతే. జెరాడ్. I think good sense is shown more in the ability to avoid pain than in mere desire to so. What do you think? ఇక జెరాడ్కి ఏంటంటే నవ్వులాటగా ఉంది. ఎవడైనా కానీ గుడ్ సెన్స్ ఏంటంటే అవాయిడ్ చేయాలని అనుకుంటాడు పెయిన్ని. ఇంట్రూడర్. నెవర్ మైండ్ మై నేమ్, మిస్టర్ అర్ అన్నాడు. అంటే పేరు అడుగుతున్నట్టు. యు ఆర్ మిస్టర్ అంటే మీ పేరు ఏంటి అని అడుగుతున్నట్టు. ఇంట్రూడర్ చెప్తాడు, ఆగంతకుడు. నెవర్ మైండ్ మై నేమ్, నా పేరు నీకు అనవసరం. ఐ లైక్ యువర్స్ బెటర్ మిస్టర్ జెరాడ్. వాట్ ఆర్ యువర్ క్రిస్టియన్ నేమ్స్? నా పేరుతో నీకు అనవసరం, నీ పేరు నాకు తెలుసు, అదేంటంటే జెరాడ్. అయితే క్రిస్టియన్ పేర్లు ఏంటి? జనరల్గా ఏంటంటే బాప్తిస్మా అని ఉంటుంది, అది తీసుకున్న తర్వాత కొత్త పేరు అనేది పెడతారనమాట. కాబట్టి జెరాడ్ చెప్తాడనమాట, అదేంటంటే విన్సెంట్ చార్ల్స్ అని చెప్తాడు. ఇంట్రూడర్ చెప్తాడు, డూ యూ రన్ ఏ కార్? నీ దగ్గర కార్ ఉందా? జెరాడ్ చెప్తాడు, నో. అప్పుడు ఇంట్రూడర్ ఆగంతకుడు చెప్తాడు, దట్స్ ఏ లై, అబద్ధం చెప్తున్నావు. యు ఆర్ నాట్ డీలింగ్ విత్ ఏ ఫూల్, ఐఎమ్ యాజ్ స్మార్ట్ యాజ్ యూ అండ్ స్మార్టర్ అండ్ ఐ నో యూ రన్ ఏ కార్, బెటర్ బీ కేర్ఫుల్ వైస్ గాయ్. నువ్వు చాలా ఒళ్ళు దగ్గర పెట్టుకొని మాట్లాడాలి, ఎందుకంటే నీ దగ్గర కారు ఉంది, నాకు తెలుసు. నువ్వు స్మార్టర్ అయితే నేను స్మార్టర్, కాబట్టి ఒళ్ళు దగ్గర పెట్టుకొని మాట్లాడు. నువ్వు చెప్పే అబద్ధం చెప్పినట్లయితే బుల్లెట్ దిగిద్ది. జెరాడ్ చెప్పాడు, ఆర్ యూ అమెరికన్? సమాధానం చెప్పట్లా, నువ్వు అమెరికన్వా అంటున్నాడు జెరాడ్. ఆర్ ఈజ్ దట్ మియర్లీ క్లెవర్ ఇమిటేషన్, లేకపోతే అమెరికన్ లాగా నువ్వు ఫోజులు కొడుతున్నావు? ఇంట్రూడర్ చెప్తున్నాడు. ఆగంతకుడు. లిసన్, దిస్ గన్ ఈజ్ నో టాయ్. దయచేసి నేను చెప్తున్నాను, ఈ గన్ను బొమ్మ కాదు. ఐ కెన్ హర్ట్ యూ వితౌట్ కిల్లింగ్ యూ అండ్ స్టిల్ గెట్ మై ఆన్సర్స్. నిన్ను చంపకుండా నిన్ను గాయపరిచి నీ దగ్గర నుండి సమాధానాలని నేను సులభంగా పొందగలుగుతాను. ఓకే Jared, of course, if you put like that, I will be glad to assist you. I do possess a car. It's in the garage round the corner. సరే, అవును నిజమే, నా దగ్గర కారు ఉంది, అది గరాజ్లో ఉంది. ఇంట్రూడర్. దట్స్ బెటర్. డూ పీపుల్ ఆఫెన్ కమ్ అవుట్ హియర్? నీకోసం జనాలు వస్తూ ఉంటారా? అంటే వెరీ రేర్లీ, సర్ప్రైజింగ్లీ ఫ్యూ పీపుల్ టేక్ ట్రబుల్ టు విజిట్ మీ. యాక్చువల్గా ఎవరు రారు, ఎవరో కొంతమంది ఇక ఇబ్బందులు పడ్డానికే నన్ను విజిట్ చేస్తున్నారు. వాళ్ళు ఎవరంటే బేకర్ అంటే ఈ రొట్టె ముక్కలు అమ్ముకునేవాడు, గ్రీన్ గ్రాసర్ కూరగాయలు అమ్ముకునేవాడు, మిల్క్ మ్యాన్ పాలు అమ్ముకునేవాడు, వీళ్ళందరూ ఇంటికి వచ్చి సరుకులు ఇస్తారు కదా, అది. క్వైట్ చార్మింగ్ బట్ నో వన్ ఈజ్ ఇంట్రెస్టింగ్ యాజ్ యువర్ సెల్ఫ్. నీలాగా మాత్రం వచ్చేవాళ్ళు ఎవరు ఉండరు అని అది చెప్పాడు జెరాడ్. ఇంట్రూడర్. ఐ హ్యాపెన్ టు నో దట్ యు నెవర్ సీ ట్రేడ్స్ పీపుల్. ఇంకో విషయం ఏంటంటే నువ్వు ఎవరితోనూ వ్యాపారం ఇట్లాంటి ఏ సంబంధాలు లేవని నాకు తెలిసింది అన్నాడు. You seem to have taken considerable amount of trouble since you know so much about me. Won't you say something about yourself? You have been so modest. అసలు నా గురించి మొత్తం పుట్టుపూర్వోత్తరాలన్నీ తెలుసుకున్న బాగానే ఉంది, నీ గురించి కూడా చెప్తే బాగుండేది కదా నాకు అన్నాడు జెరాడ్. ఇంట్రూడర్ ఏంటంటే ఐ కుడ్ టెల్ యూ ప్లెంటీ
You think you are smart, but I am the top of the class round here. I have got brains and I use them. That's how I have got where I have. ఇంట్రోలో చెప్తాను, నేను చాలా స్మార్ట్, ఓకే, టాప్ క్లాస్, నాకు చాలా బ్రెయిన్ ఉంది, దాన్ని యూజ్ చేస్తాను, అందుకే నేను ఇక్కడ ఉన్నాను. జెరాడ్ అంటున్నాడు. జెరాడ్కి యాక్చువల్గా ఏం అర్థం కావట్లేదు, వీడు ఎందుకు వచ్చాడు, ఏంది పరిస్థితి అని. అండ్ వేర్ ప్రిసైజ్లీ యూ హ్యావ్ గాట్, ఇట్ డిడ్ నాట్ రిక్వైర్ ఎ గ్రేట్ బ్రెయిన్ టు బ్రేక్ ఇన్ టు మై లిటిల్ కాటేజ్. చాలా సింపుల్గా చెప్తున్నాను అంటున్నాడు జెరాడ్. నీకు అంత బ్రెయిన్ అవసరంలా ఈ చిన్న కాటేజ్లోకి రావడానికి. ఆగంతకుడు ఏమంటున్నాడు చూద్దాం. వెన్ యూ నో ఐ హ్యావ్ బ్రోకెన్ ఇన్ టు యువర్ లిటిల్ కాటేజ్ యూ విల్ బి సర్ప్రైజ్ అండ్ ఇట్ వోంట్ బి ఎ ప్లెజెంట్ సర్ప్రైజ్. ఏమంటున్నాడు, సరే ఈ కాటేజ్లోకి రావడానికి పెద్దగా ఏమీ తెలివితేటలు ఏవి అవసరం లేదు, కానీ నేను ఎందుకు వచ్చానో తెలిస్తే మాత్రం నువ్వు మాత్రం మైండ్ పోయిద్ది నీకు. జెరాడ్, విత్ యూ ఫిగరింగ్ సో లాజిక్ ఇట్ ఈస్ అండర్స్టాండబుల్. బై ద వే వాట్ పర్టికులర్ లైన్ ఆఫ్ క్రైమ్ డూ యూ ఎంబ్రేస్? ఆంట్ యూ ఎ స్పెషలిస్ట్? జెరాడ్ అడుగుతున్నాడు. ఏదో డాక్టర్ లాగా వెళ్ళినప్పుడు మీరు దేంట్లో అండి స్పెషలిస్టు, చర్మమా, ఎముకల, తల అన్నట్టుగా దొంగను అడుగుతున్నాడు. సరే నువ్వు ఏ క్రైమ్లో స్పెషలిస్టు చెప్పు అంటున్నాడు. ఇంట్రూడర్ చెప్తున్నాడు. మై స్పెషాలిటీ ఈజ్ జ్యువెల్ లాబరీ. నగల దొంగతనం చేసేవాడిని నేను, నగలెత్తుకుపోయేవాడిని. యువర్ కాల్ విల్ డూ మీ ఏ ట్రీట్. నీ కారుని చూసావా, అది నాకు చాలా ఉపయోగపడుతుంది. ఇట్స్ సర్టెన్లీ ఏ డాండీ బస్. అసలు సూపర్ కార్ నీ దగ్గర ఉంది. ఓ జెరాడ్ అంటున్నాడు. చాలా భయపడట్లేదు, చాలా స్పాంటేనియస్గా, చాలా క్లెవర్గా సమాధానాలు చెప్తున్నాడు, విసిగిస్తున్నాడు. ఐఎమ్ అఫ్రైడ్ జ్యువెల్స్ ఆర్ ఫ్యూ అండ్ ఫార్ బిట్వీన్ ద వైల్డ్స్ ఆఫ్ ఎసెక్స్. అయితే నీకు పెద్ద దొంగతనాలకు ఆస్కారమే ఉండదు నువ్వు నా కారు ఎత్తుకెళ్ళినా. ఎందుకంటే ఇక్కడ ఈ ఎసెక్స్లో బంగారం, ఈ కథలు ఇవన్నీ బంగారం ఏం ఉండదు అంతగా, నీకు దొరకవు. ఇదంతా ఏంది ఎడారి ప్రాంతం, ఏందయ్యా నువ్వు అన్నాడు ఇంట్రూడర్. సో ఆర్ ద కాప్స్. అవును, ఇక్కడ బంగారం ఉండదు, పోలీసులు ఉండరు. ఐ కెన్ రిటైర్ హియర్ నైస్లీ ఫర్ ఎ లిటిల్ వైల్. కొద్ది రోజుల పాటు నేను ఇక్కడ ప్రశాంతంగా రిటైర్మెంట్ తీసుకుంటా. యూ మీన్ టు లివ్ విత్ మీ? ఏ ట్రైఫుల్ సడన్ ఈజ్ నాట్, యూ హ్యావ్ నాట్ బీన్ ఇన్వైటెడ్. జెరాడ్ అంటాడు. హే, ఏంది రిటైర్ అవుతావా ఇక్కడ? నిన్నేమైనా పిలిచానా, లేకపోతే నీ అత్తగారి ఇల్లు అనుకున్నావు ఇది? ఇంట్రూడర్, యూ వోంట్ బీ హియర్ లాంగ్ సో ఐ డోంట్ ట్రబుల్ టు ఆస్క్. ఇంట్రూడర్ అంటున్నాడు, అంటే ఆగంతకుడు, అంటే ఎవరికి చెప్పకుండా వచ్చినవాడు అనమాట. నీ పర్మిషన్ నాకు అవసరం లేదు, ఎందుకంటే నువ్వు ఇక్కడ ఉండవు. జెరాడ్, వాట్ డూ యూ మీన్, అంటే ఏంది? ఇంట్రూడర్, దిస్ ఈజ్ యువర్ బిగ్ సర్ప్రైజ్. ఇది నీకు చాలా చాలా పెద్ద సర్ప్రైజ్. ఐఎమ్ గోయింగ్ టు కిల్ యూ. నేను నిన్ను చంపబోతున్నాను. జెరాడ్ అంటున్నాడు. ఏ లిటిల్ హాషీజ్ అని. అరే, ఇంత ఇదిగా ఎవడైనా చెప్తాడా? ఇంట్రూడర్, సార్ యా ఐ విల్ బి సారీ టు డూ ఇట్. ఐ హ్యావ్ టేకెన్ ఎ ఫ్యాన్సీ టు యూ బట్ ఇట్ హ్యాస్ గాట్ టు బి డన్. ఇంట్రూడర్ చెప్తాను, నిన్ను నేను చంపాల్సిందే, ఏమనుకోకు. జెరాడ్ చెప్తాను, వై హ్యాడ్ మర్డర్ టు యువర్ అదర్ క్రైమ్స్? ఇట్స్ నాట్ గ్రేట్ స్టెప్ యు ఆర్ టేకింగ్. అదేంది, నగల దొంగతనంతో బాగానే ఉన్నావు కదా, ఇప్పుడు ఎందుకు కొత్తగా మర్డర్ని యాడ్ చేసుకోవడం నువ్వు? ఇంట్రూడర్, ఐఎమ్ నాట్ టేకింగ్ ఇట్ ఫర్ ఫన్. ఇదేదో నా ఫన్ కోసం నిన్ను చంపితే నాకేదో ఆనందం వచ్చిద్దని కాదు. ఐ హ్యావ్ బీన్ హంటెడ్ లాంగ్ ఇనఫ్. నన్ను పోలీసులు భలే ఎతుకుతున్నారులే. ఐఎమ్ వాంటెడ్ ఫర్ మర్డర్ ఆల్రెడీ నా ఖాతాలో ఒక మర్డర్ ఉంది. అండ్ దే కాంట్ హ్యాంగ్ మీ ట్వైస్. ఆ మర్డర్ కోసం, ఇప్పుడు నేను చేయబోయే మర్డర్ కోసం నన్నేమి 2 సార్లు ఉరితీయరు. ఆల్రెడీ చేసిన మర్డర్కి ఒకసారి ఉరితీస్తారు అంతే. జెరాడ్, యూ ఆర్ ప్లానింగ్ ఎ గ్రాట్యుయస్ డబుల్ సో టు స్పీక్. అడ్మిటెడ్ యూ హ్యావ్ నథింగ్ టు లూజ్ బట్ వాట్ హ్యావ్ యూ టు గెయిన్. సరే నువ్వు కోల్పోవడానికి నీ ఏ దగ్గర ఏం లేదు, కానీ నన్ను చంపితే ఏం వచ్చిద్దయ్యా అని జెరాడ్ అంటున్నాడు. ఇంట్రూడర్, ఐ హ్యావ్ గాట్ ఫ్రీడమ్ టు గెయిన్. ఏం వస్తుందంటే ఫ్రీడమ్. ఫ్రీ అయిపోతా నేను నిన్ను చంపితే. అర్థం కాల. యాజ్ ఫర్ మై సెల్ఫ్ ఐఎమ్ పూర్ హంటెడ్ ర్యాట్. నా గురించి చెప్పాలంటే నేను ఒక చిన్న ఎలక పిల్లని, నన్ను వేటాడుతున్నారు. యాజ్ విన్సెంట్ చార్లెస్ జెరాడ్ ఐఎమ్ ఫ్రీ టు గో ప్లేసెస్ అండ్ డూ నథింగ్. ఐ కెన్ ఈట్ వెల్, స్లీప్ వితౌట్ హ్యావింగ్ టు బి రెడీ టు బీట్ ఇట్ ఎట్ సైట్ ఆఫ్ కాప్. నేను ఎవ్వరికి భయపడినక్కర్లా నేను గనక ఇక్కడుంటే. ఎలా? యాజ్ విన్సెంట్ చార్ల్స్ జెరాడ్ లాగా గనక నేను గనక ఉంటే ఎవ్వరికి భయపడినక్కర్లా. ప్రశాంతంగా నిద్రపోతాను, ప్రశాంతంగా తింటాను, ప్రశాంతంగా తిరుగుతాను. Gerard, in most melodramas, the villain is foolish enough to delay his killing long enough to be frustrated.
యు ఆర్ మచ్ లక్కీయర్. జెరార్డ్ అంటున్నాడు, చాలా తెలివిగా అంటున్నాడు. విలను ఫూల్గా ఉంటాడు, మెలో డ్రామా, అసలు నిన్ను చూస్తే అట్లానే ఉంటున్నాడు. అంటే తన చావుని ఏం చేస్తున్నాడు, డిలే చేసుకోవడానికి ప్రయత్నిస్తూ ఉంటాడు. నువ్వు చాలా లక్కీయర్. ఇంట్రూడర్, ఐఎమ్ ఓకే, ఐ హ్యావ్ గాట్ రీజన్ ఫర్ ఎవ్రీథింగ్. ఐఎమ్ గోయింగ్ టు బి విన్సెంట్ చార్ల్స్ జెరార్డ్. సి, I have got to know what he talks like. Now I know. The poor stuff comes easy. This is Mr. V.C. Gerard speaking. ఇక ఇతను ఏంటంటే ఇంట్రూడరు పరకాయ ప్రవేశం చేస్తున్నాడు. నువ్వు ఎట్లా మాట్లాడతావో తెలిసిపోయింది. ఫోన్లో హే వీసీ జెరార్డ్ స్పీకింగ్, ఈ విధంగా ఏం చేస్తుంటాడు, ఫోన్ తీసి హే దిస్ ఈస్ వీసీ జెరార్డ్ స్పీకింగ్ అనేసి అతనిలాగా మాట్లాడడం, ఇవన్నీ చేస్తాడు. దట్స్ నాట్ ఆల్, నౌ టేక్ ఏ లుక్ ఎట్ మీ, గెటప్ ఏ మినిట్. ఇక అతన్ని లేవమంటాడు, ఇతను లేస్తాడు. ఇతను లేవగానే గెటప్ ఏ మినిట్, ఒక నిమిషం లే అనగానే జెరార్డ్ నించుంటాడు. నా వైపు ఒకసారి చూడు అనగానే జెరార్డ్ చెప్తాడు, నువ్వేం పెద్ద అందగాడి కాదులేవయ్యా, పెద్ద డెకరేటివ్గా ఏం లేవులే అన్నట్టు చెప్తాడు. ఇంట్రూడర్ ఆగంతకుడు చెప్తాడు, నో వెల్ దట్ గోస్ ఫర్ యూ టూ. నేను అందం లేను, నువ్వు అంతే, నువ్వు పెద్ద ఏం అందగాడేం కాదు. ఐ హ్యావ్ ఓన్లీ గాట్ టు వేర్ స్పెక్స్ దట్ ఐ విల్ బీ ఎనఫ్ లైక్ యూ టు గెట్ అవే విత్ ఇట్. అసలు నీకు నాకు పెద్ద తేడా ఎవరు గమనించలేరు. ఆ కళ్ళు ఉన్నాయి చూసా, కొంచెం కవర్ చేస్తా, దేంతో, స్పెట్స్తో. కళ్ళద్దాలు పెట్టానంటే నీకు నాకు పెద్ద తేడా ఉండదు, ఒకే ఆకారంలో ఉంటాం మనం. వాట్ అబౌట్ యువర్ క్లోత్స్, దే విల్ లెట్ యూ డౌన్ ఇఫ్ యూ ఆర్ నాట్ కేర్ఫుల్. జెరార్డ్ చెప్తాడు, నా డ్రెస్సింగ్ స్టైల్ వేరుగా అంటాడు. దట్ విల్ బి ఆల్ రైట్, యువర్స్ విల్ ఫిట్ మీ ఫైన్. నిన్ను చంపిన తర్వాత నీ బట్టలు తీసుకుంటాను అబ్బాయి, ఆ మాత్రం తెలియట్లేదా అని జెరార్డ్తో అంటాడు. జెరార్డ్, that is extremely interesting, but you seem to miss point of my remark. I said you are luckier than most melodramatic villains. కానీ నీకు విషయం అర్థం కావట్లా, నేను ముందే చెప్పాను నువ్వు చాలా లక్కీయర్ అనేసి. ఇట్ వాజ్ నాట్ ఎ ట్రబుల్ టు యువర్ ఇంటెలిజెన్స్, యూ వోంట్ కిల్ మీ ఫర్ ఎ గుడ్ రీజన్. జెరార్డ్ తన తెలివితేటల్ని వాడడం మొదలుపెట్టాడు. యు ఆర్ లక్కీయర్ అని ముందే చెప్పాను. అందరు విలన్ లాగా ఏం చేస్తారు, అందరు విలన్లు తమ చావుని డిలే చేసుకోవడానికి రకరకాల పనులు చేస్తుంటారు. నువ్వు చేస్తున్నావు, కానీ లక్కీయర్ నువ్వు, ఎందుకంటే ఒక గుడ్ రీజన్ వల్ల నువ్వు నన్ను చంపవు అని చెప్తాడు. ఇంట్రూడర్ వచ్చిన ఆగంతుడు, వాట్ యూ థింక్, ఏమనుకున్నాను? జెరార్డ్ చెప్తాడు, యూ విల్ లెట్ మీ గో అండ్ థ్యాంక్ గాడ్ యూ డిడ్ నాట్ షూట్ సూనర్. జెరార్డ్ చెప్తాడనమాట, నువ్వు దేవుడికి దండం పెట్టుకుంటావు నన్ను చంపనందుకు, ఇంత తొందరగా చంపనందుకు అనేసి. ఏంటంటే ఒకలాంటి వాతావరణాన్ని క్రియేట్ చేస్తున్నాడు, ఒక సైకలాజికల్ గేర్ అనేది వాడుతున్నాడు అనమాట. ఇంట్రూడర్, కమ్ ఆన్, వాట్స్ ఆన్ యువర్ మైండ్, బెటర్ బీ క్విక్, దిస్ కాన్వర్సేషన్ బోర్స్ మీ. ఇంట్రూడర్ ఆగంతకుడు చెప్తుంటాడు, ఈ కాన్వర్సేషన్ భలే బోరుగా ఉంది, నా పని నేను చేసుకుపోతా, తొందరగా చెప్పిస్తావు అదేందో. ఇంట్రూడర్, your idea is to elude the police by killing me and taking me on my identity. జెరార్డ్ చెప్తాడనమాట, నీ ఉద్దేశం ఏంది, ఐడెంటిటీని దొంగతనం చేయను. ఇంట్రూడర్ చెప్తాడు, ఎస్ అవును అంటాడు. ఐడెంటిటీ అంటే ఏంది అర్థం, ఈయన్ని చంపేసి ఇతని ప్లేస్లో అతని బట్టలు వాడుకుంటా, అతని కారు వాడుకుంటా, ఎవరు రారు కాబట్టి ప్రశాంతంగా బతుకుదాం అనుకుంటున్నాడు ఇంట్రూడర్. ఈ దొంగతనం ఏది, నగల దొంగ. కానీ జెరార్డ్ ఓ విషయం చెప్పబోతున్నాను, బట్ యు ఆర్ షూర్ ఇట్స్ గోయింగ్ టు హెల్ప్ యూ. నా ఐడెంటిటీని దొంగతనం చేయడం వల్ల నీకు ఉపయోగం అనేది ఉందా అని అడుగుతున్నాడు. ఇంట్రూడర్, నౌ లిసన్ హియర్, ఐ హ్యావ్ గాట్ దిస్ ఆల్ ప్లాన్, ఐ డిడ్ ఏ జాబ్ ఇన్ టౌన్, థింగ్స్ వెంట్ రాంగ్ అండ్ ఐ కిల్ ఏ కాప్, సిన్స్ దెన్ ఐ హ్యావ్ డన్ నథింగ్ బట్ జార్జ్. ఈ నగల దొంగ చెప్తున్నాడు అనమాట, నేను నగల దొంగతనానికి ప్లాన్ చేశా, సూపర్గా చేశా, కానీ టౌన్లో దొంగతనం చేశా, కానీ చిన్న తప్పు జరిగింది, పరిస్థితులు వ్యతిరేకంగా వెళ్ళినాయి, ఒక పోలీసుని చంపాను, అప్పటి నుంచి నన్ను బాగా వెతుకుతున్నారు, తప్పించుకొని తిరగడం తప్ప నాకు వేరే మార్గం లేదు. ఓహో, అప్పుడు జెరార్డ్ చెప్తున్నాడు, తెలివైనవాడు, ఆహా అదే ఆ తప్పించుకోవడం వల్లే ఇక్కడికి వచ్చావా అన్నాడు. ఇంట్రూడర్ నగల దొంగ చెప్తున్నాడు, కాదు, అది నన్ను ఆయిల్స్బరీ అనే ప్రాంతానికి నడిపించింది. దట్స్ వేర్ ఐ సా యూ ఇన్ ద కార్, అక్కడ నేను నిన్ను చూసా. 2 other people సా యూ, అంతేకాదు 2 వ్యక్తులు కూడా నిన్ను చూశారు, వాళ్ళు మాట్లాడడం మొదలుపెట్టారు, నేను విన్నాను. ఇట్ లుక్స్ లైక్ యు ఆర్ బిట్ క్వేర్
అండ్ ఆఫ్ మిస్టరీ మ్యాన్. అప్పుడు నాకు తెలిసింది నువ్వు ఒక రహస్యపు మనిషి అని, మిస్టరీ మ్యాన్ అని ఆ మాటల ద్వారా నాకు అర్థమైంది. అది నన్ను ఇక్కడికి నడిపించింది. అప్పుడు జెరాడ్ చెప్తున్నాడు, ఏ మిస్టరీ పదాన్ని పట్టుకున్నాడు. ఇప్పుడు పదాన్ని పట్టుకొని ఆడడం మొదలు పెడుతున్నాడు జెరాడ్. ఏంటి మిస్టరీ? ఆ మిస్టరీ అని నీకెందుకు అనిపించిందో తెలుసా? నగల దొంగ. యూ ఫోన్ యువర్ ఆర్డర్ సమ్టైమ్స్, యూ గో అవే సడన్లీ, కమ్ బ్యాక్ జస్ట్ ద సేమ్. దోస్ ఆర్ జస్ట్ థింగ్స్ ఐ వాంట్ టు డూ. హియరింగ్ అబౌట్ యూ వాజ్ వన్ ఆఫ్ ద లక్కీ ఎస్పెక్ట్స్. నేను అక్కడ ఏం విన్నాను, నువ్వు ఏదో ఫోన్ చేస్తావు, ఆర్డర్స్ ఇస్తావు, వెళ్ళిపోతావు, మళ్ళీ వస్తావు, ఎప్పుడుకో కానీ రావు. అదే నాకు బెనిఫిట్ ఇస్తుంది. ఇక్కడ నాకు ప్రాబ్లం ఉండదు. అపరెంట్లీ యూ హ్యావ్ నాట్ ఇంటెలిజెంట్ టు ఆస్క్ వై ఐ ఆమ్ ఇన్వెస్టెడ్ ఇన్ ద క్లోక్ ఆఫ్ మిస్టరీ. నీకు అర్థం కావట్లేదు నేను మిస్టరీ మ్యాన్గా ఎందుకున్నానో అనేసి అని చెప్తున్నాడు. ఇంట్రూడర్ ప్రిపేరింగ్ టు షూట్. ఇవన్నీ నాకెందుకని వేసేద్దామని రెడీగా ఉన్నాడు. ఐ సెడ్ బిఫోర్ దిస్ కాన్వర్జేషన్ బోర్స్ మీ. ఇదంతా ఏంది, నాకు నచ్చట్లా, నేను కాల్చిపడేస్తా. జెరాడ్ అంటున్నాడు, డోంట్ బీ ఫూల్. ఫూల్ లాగా మాత్రం మారొద్దు. ఇఫ్ యూ షూట్ యూ విల్ హ్యాంగ్ ఫర్ ష్యూర్, ఇఫ్ నాట్ యాజ్ యువర్ సెల్ఫ్ దెన్ యాజ్ విన్సెంట్ చార్ల్స్ జెరాడ్. ఆగాగాగు, నువ్వు నీకు అర్థం కావట్లా, నన్ను షూట్ చేసావు కానీ నేను పోలీసులు అరెస్ట్ చేస్తారు, పోలీసులు ఉరి తీస్తారు, కానీ నగల దొంగగా కాదు, విన్సెంట్ చార్ల్స్ జెరాడ్గా, వీసీ జెరాడ్గా నిన్ను ఉరి తీస్తారు అని చెప్పారు. ఇంటర్వ్యూడర్, వాట్ ఈస్ దిస్? జెరాడ్ చెప్తున్నాడు, దిస్ ఈజ్ యువర్ బిగ్ సర్ప్రైజ్. నువ్వు నాకు సర్ప్రైజ్ ఇద్దాం అనుకున్నావు కానీ నేను నీకు సర్ప్రైజ్ ఇస్తున్నా. ఐ సెడ్ యూ వుడ్ నాట్ కిల్ మీ అండ్ ఐ వాజ్ రైట్. నువ్వు నన్ను చంపవని చెప్పాను, అది నిజం. వై డూ యూ థింక్ ఐఎమ్ హియర్ టుడే అండ్ గాన్ టుమారో, నెవర్ సీ డెడ్ పీపుల్. నీకు ఏం అర్థం అవుతుంది? ఈరోజు నేనున్నాను, రేపు ఉండను, అండ్ ఎప్పుడు కూడా నేను ఎవరితో వ్యాపారం చేసే ప్రజలు ఎప్పుడుతో కూడా నేను కలవను. యూ సే మై హ్యాబిట్స్ వుడ్ సూట్ యూ. నీలాగే నా హ్యాబిట్స్ ఉన్నాయని నువ్వే అన్నావు. యు ఆర్ ఏ క్రూక్, నువ్వు చెడ్డోడివి. డూ యూ థింక్ ఐఎమ్ ఏ సండే స్కూల్ టీచర్? నీ అలవాట్లు నా అలవాట్లు ఒకేలాగా ఉన్నాయి. కొంతకాలం అజ్ఞాతంలో ఉండిపోతాం, కొంతకాలం కనబడతాం. అంత మిస్టరీ మ్యాన్ అన్నావు, నీలాగే ఉన్నారన్నావు, నువ్వేమో చెడ్డోడివి. నేను మరి సండే స్కూల్ టీచర్నా? కాదు, నేను చెడ్డోడ్నే. ద గేమ్ ఈజ్ అప్ యాజ్ ఫర్ యాజ్ ఐఎమ్ కన్సర్న్. థింగ్స్ వెంట్ రాంగ్ విత్ మీ. ఐ సెడ్ విత్ బుల్లెట్స్ అండ్ గాట్ అవే. నాకు కూడా సేమ్ సిచ్యువేషన్. ఇలానే గేమ్ ఒకటి ఆడాను. ఏం జరిగింది? గేమ్ అంటే క్రైమ్. బుల్లెట్స్ సమాధానం చెప్పాను, వెళ్ళిపోయాను. అన్ఫార్చునేట్లీ దే గాట్ వన్ ఆఫ్ మై మెన్. నా మనుషులు ఒకళ్ళని పట్టుకున్నారు. అండ్ ఫౌండ్ థింగ్స్ ద ఫూల్ షుడ్ హ్యావ్ బర్న్డ్. టునైట్ ఐఎమ్ ఎక్స్పెక్టింగ్ ట్రబుల్. మై బ్యాగ్ ఇస్ ప్యాక్డ్ రెడీ టు క్లియర్ ఆఫ్. దేర్ ఇట్ ఈస్. ఏంటంటే దురదృష్టవశాత్తు ఇతని మనుషులు ఒకళ్ళని పట్టుకున్నారు అండ్ జరిగిన విషయాలన్నీ తెలిసినాయి. ఈరోజు పోలీసులు రాబోతున్నారు, ఈ జెరాడ్ అనే వ్యక్తిని అరెస్ట్ చేయబోతున్నారు. అందుకే నేను నా బ్యాగ్ మొత్తాన్ని ఏం చేశాను, రెడీగా సర్దేశా. అదిగో నీకు కనబడుతుంది బ్యాగు, అక్కడ చూసుకో. ఇట్స్ ఎ బ్యాగ్ ఆల్ రైట్ అండ్ దిస్ గన్ ఆల్ రైట్. వాట్స్ ఆల్ దీస్? ఇంట్రూడర్ చెప్తున్నాడు అనమాట. ఓకే, ఇక్కడ బ్యాగ్ ఉంది, సర్దేశావు, నీ దగ్గర గన్ ఉంది, ఓకే, కానీ ఇవన్నీ ఏంటి? దట్స్ ఎ డిస్గైజ్డ్ అవుట్ఫిట్. ఏమున్నాయి అతని దగ్గర అంటే ప్రాప్స్ అనమాట. అంటే నాటకాలకి వేసేటటువంటి మీసాలు, జుట్టు, ఈ నాటకానికి ఇవి ఉంటాయి చూసారా, కోట్లు, ఇవన్నీ ఉన్నాయి అన్నమాట. ఏంటి దొంగ మీసాలు ఎందుకని? నౌ డూ యూ బిలీవ్ మీ? జెరాడే చెప్తున్నాడు అనమాట. ఇంట్రూడర్ దొంగ అడిగాడు. ఏమని అడిగాడు? సంచి ఉంది, గన్నుంది, మరి ఇవన్నీ ఏంటి అంటే ఇదంతా కూడా మారువేషానికి ఉపయోగపడేటటువంటి ఉపకరణాలు, దొంగ మీసాలు ఇవన్నీ అనేసి చెప్పాడనమాట. ఇంట్రూడర్, ఐ డోంట్ నో, నాకు తెలియదు ఈ విషయాన్ని. జెరాడ్, ఫర్ గాడ్ సేక్ క్లియర్ ద మడిల్ హెడ్ అండ్ లెట్స్ గో. కాబట్టి ఇప్పుడు నీ యొక్క చెత్త తల ఏదైతే ఉందో దాన్ని పక్కన పెట్టి మనం వెళ్దాం పదా. కమ్ విత్ మీ ఇన్ ద కార్, ఐ కెన్ యూజ్ యూ. రా, ఒకవేళ పోలీసులు వచ్చారనుకో నీ నెత్తి మీద గన్ను పెడతా, లేకపోతే పదా నువ్వే నా నెత్తి మీద గన్ను పెట్టు, ఎస్కేప్ అవుదాం ఎట్లానో ఒకలాగా. ఇఫ్ యూ ఫైండ్ ఇట్స్ ఎ ఫ్రేమ్ యూ హ్యావ్ గాట్ మీ ఇన్ ద కార్. నువ్వు ఒకవేళ నేను చెప్పిందల్లా అబద్ధం అనుకున్నావు అనుకో, ఇప్పుడు మన ఇద్దరం ఒకే కారులో వెళ్దాం, నా కారులోనే వెళ్దాం, నా కారులోనే నేను నీకు దొరుకుతా, యాడికి పోతా. అండ్ యూ హ్యావ్ స్టిల్ గాట్ యువర్ గన్. నీ గన్ను నీ చేతిలోనే ఉంది ఇంకా.
నా చేతుల్లో లేదు, అంతా నీ చేతుల్లోనే ఉంది, కాల్చి పడేయచ్చు. ఇంట్రూడర్ చెప్తాడు మేబీ యు ఆర్ రైట్. ఓ ప్లాన్లో అయిపోయాడు, ప్లాన్లో పడిపోయాడు ఇంట్రూడర్. జెరాడ్ చెప్తాడు దెన్ డోంట్ వేస్ట్ టైమ్, గోస్ అండ్ పిక్స్ అప్ హాల్ అండ్ హ్యాట్ అండ్ బ్యాగ్. వెంటనే జెరాడ్ తన దగ్గర ఉన్న బ్యాగు హ్యాట్ మొత్తాన్ని పట్టుకున్నాడు. ఇంట్రూడర్ కేర్ఫుల్ బాస్, ఐఎమ్ వాచింగ్ యూ. ఈ యొక్క వ్యక్తి అన్నాడనమాట, నువ్వు ఏదో నాటకాలు ఆడాలనుకున్నావు అనుకో, నువ్వు బలైపోతావు అనేసి చెప్పాడనమాట. జెరాడ్ చెప్పాడు ఐ హ్యావ్ గాట్ ఎ మ్యాన్ పోస్టెడ్ ఆన్ ద మెయిన్ రోడ్, హీ విల్ రింగ్ అప్ ఇఫ్ హీ సీస్ ద పోలీస్, బట్ ఐ డోంట్ వాంట్ టు లీవ్, టెలిఫోన్ బెల్ రింగ్స్. చెప్తాడనమాట. ఏమని చెప్తాడు, నేను ఆల్రెడీ నా మనిషిని బయట నించోబెట్టాను, ఒకవేళ పోలీసులు వస్తే అతను నాకు ఫోన్ చేస్తాడు, వెళ్ళిపోవాలి, నాకు యాక్చువల్గా వెళ్ళాలని లేదు కానీ వెళ్ళాలి అనగానే టెలిఫోన్ బెల్ మోగుతుంది. కమాన్ దే ఆర్ ఆఫ్టర్ అస్ త్రూ హియర్ స్ట్రేట్ టు ది గరాజ్. అరే రే తొందరగా వస్తున్నారు, పాదా గరాజ్కి వెళ్దాం అనేసి డోర్ ఓపెన్ చేస్తాడు. హౌ డు ఐ నో దట్ యు ఆర్ టెలింగ్ ద ట్రూత్, ఎలా చెప్తున్నావు, అసలు నేను ఎలా నమ్మాలి, నువ్వు నిజం చెప్తున్నావు, నేను ఎందుకు నమ్మాలి అంటాడు. డోంట్ బి ఎ ఫుల్, లుక్ ఫర్ యువర్ సెల్ఫ్. సరే ఇవన్నీ కాదు, పోలీసులు నా కోసం వస్తారు, మరి నీ సంగతి ఏంది, నువ్వు దొరుకుతావు. కాబట్టి జెరాడ్ ఓపెన్స్ ద డోర్ అండ్ స్టెప్స్ అవే. ఇంట్రూడర్ లీన్స్ ఫార్వర్డ్ టు ఇన్స్పెక్ట్ ఇట్ with the side towards Gerard but with the revolver ready. As he turns, ఏం జరుగుతుందంటే ఇక్కడ డోర్ లాంటిది ఉంటుందండి, దీంట్లో ఏంటంటే తీసుకెళ్తాడు, అక్కడ ఒక కప్బోర్డ్ ఉంటుంది. As he turns his head, Gerard gives him a push into the cupboard, knocking the revolver out of his hand. అయితే ఆ రూమ్లో అట్లా వెళ్తున్నప్పుడు కప్బోర్డ్ లాంటిది, అదేదో గరాజ్లోకి వెళ్ళడానికి అన్నట్టుగా అనుకుంటాడు. ఇలా స్టెప్ ఇట్లానే పెట్టి స్టెప్ వేస్తాడు. వెంటనే ఇతను ఆ డోర్స్ రెండింటిని ఇట్లా బలంగా చేతి మీద కొట్టడంతో రివాల్వర్ ఏమవుతుంది అదిగోండి ఈ విధంగా వెళ్తాడు. రెడీగానే ఉంటాడు కానీ ఆ తలుపులు చీకటి కనబడవు, ఇలా కొట్టంగానే కింద పడిపోయిద్ది అనమాట రివాల్వరు. నాకింగ్ ద రివాల్వర్ అవుట్ ఆఫ్ హిస్ హ్యాండ్, హీ స్లామ్స్ ద డోర్ అండ్ లాక్స్ ఇట్, పిక్స్ అప్ ద రివాల్వర్ అండ్ గోస్ టు ద ఫోన్. వెంటనే ఆ డోర్ని మూసేసి లాక్ చేస్తాడు, రివాల్వర్ తీసుకుంటాడు అండ్ ఫోన్ దగ్గర వెళ్తాడు. అక్కడ ఏం చేస్తాడంటే హీ స్టాండ్స్ విత్ గన్ పాయింటెడ్ అట్ ద కప్బోర్డ్స్ డోర్. ఆ కప్బోర్డ్ డోర్ దగ్గర రివాల్వర్ దానికి అట్లా గుడి చూపిస్తూ ఫోన్ రిసీవర్ అనేది ఎత్తుతాడు అనమాట. ఇక్కడ ఇంట్రూడర్ ఈ నగల దొంగ ఏంది కొట్టుకుంటా ఉంటాడు, లెట్ మీ అవుట్ ఆఫ్ హియర్, ఇక్కడ నుంచి నన్ను బయటపడే అని. జెరాడ్ హలో ఎస్ స్పీకింగ్, సారీ ఐ కాంట్ లెట్ యూ హ్యావ్ ద ప్రాప్స్ ఇన్ ద టైమ్ ఆఫ్ రిహార్సల్. చెప్తాడనమాట ఫోన్లో, సారీ మీ ప్రాప్స్ ఉన్నాయి. ప్రాప్స్ అంటే ఏంది, దొంగ మీసాలు, పెట్టుడు విగ్గు, పెట్టుడు గడ్డాలు ఇవన్నీ ఉన్నాయే, అవి మీ రిహార్సల్కి నేను ఇవ్వలేనండి. వెంటనే ఐ హ్యావ్ హ్యాడ్ ఏ స్పాట్ ఆఫ్ బోదర్, ఇక్కడ నాకు ఒక చిన్న ప్రాబ్లం వచ్చింది, క్వైట్ అమ్యూజింగ్ కానీ చాలా బాగుంది. ఐ థింక్ ఐ విల్ పుట్ ఇట్ ఇన్ మై నెక్స్ట్ ప్లే. నా నెక్స్ట్ ప్లేలో నెక్స్ట్ నాటకంలో దీన్ని నేను పెడతా. లిజన్, కెన్ యూ టెల్ అవర్ ఫ్రెండ్ ద సర్జన్ టు కమ్ అప్ హియర్ ఎట్ వన్స్. మీరేం చేస్తారంటే మా ఫ్రెండ్ ఉన్నాడు కదా పోలీసు సర్జెంట్ ఉన్నాడు కదా, ఈ సర్జెంట్ని ఏం చేస్తారంటే రమ్మని చెప్పండి. ఎక్కడ ఉంటాడు ఇక్కడ ఇతను, యూ ప్రాబబ్లీ ఫైండ్ హిమ్ ఇన్ పబ్లిక్ బార్లో ఉంటాడనమాట. ఆ పబ్లిక్ బార్లో ఉన్న మా ఫ్రెండ్ని ఏం చేస్తారంటే పిలవండి అని చెప్తాడు. అంటే పోలీస్ని పిలుస్తున్నాడు, దయచేసి పబ్లిక్ బార్లో ఉంటాడు, ఈ కాటేజ్కి రమ్మని చెప్పండి అని చెప్తాడు. రాసింది ఎవరయ్యా అంటే డగ్లస్ జేమ్స్. ఈ విధంగా చాలా పెద్ద ప్రాబ్లంని చాలా ఈజీగా సునాయాసంగా బయటపడతాడు ఈ యొక్క జెరాడ్ అనమాట. ఇంట్రూడర్ అగంతకుడు ఏదైతే నగల దొంగ ఐడెంటిటీ థెఫ్ట్ కోసం వస్తాడనమాట. యాక్చువల్గా చాలా సినిమాల్లో మనం చూసి ఉంటాం, మనిషిని పోలిన మనుషులు ఉంటారు. అతను ఏంటంటే ఇబ్బంది అంటే చంపేసి తన ప్లేస్లోకి వస్తే తను ఏదైతే ఫ్రీడమ్ కోల్పోయాడో ఆ ఫ్రీడమ్ మొత్తాన్ని సంపాదించుకోవచ్చు అనుకుంటాడు. కానీ జెరాడ్ నాటకాలు రాసే వ్యక్తి తన యొక్క స్పాంటేనిటీతో వెంటనే సమయస్ఫూర్తితో వెంటనే ఏం చేస్తాడంటే పై ఎత్తేస్తాడు, వచ్చిన ఆ నగల దొంగని ఆ కప్బోర్డ్లో బంధించేస్తాడు. తన ఫ్రెండ్ సర్జెంట్ అంటే ఓ పదవి, పోలీసులు ఎస్ఐ అంటామే అట్లా, సర్జెంట్ని కూడా కబురు అందిస్తాడు. బార్లో ఉంటాడు, పబ్లిక్ బార్లో కాబట్టి రమ్మని చెప్తాడు. సో అట్లా ఆ దొంగను కూడా పట్టించడం అనేది జరుగుతుంది.
ఈ విధంగా సమయస్ఫూర్తితో వ్యవహరించడం వల్ల జెరార్డ్ తన ప్రాణాన్ని నిలుపుకోవడమే కాదు, ఒక నగల దొంగని కూడా డిపార్ట్మెంట్కి పట్టిస్తాడు. ఇది ఇఫ్ ఐ వర్ యు అనేది.